ފެންނަ ހުރިހާ ކުލަތަކުން ނަލަ މަންޒަރެއް މީ ހަމަ ބަލާ. ދެން ހިނގާ ހުރިހާ ކުދިން ވެސް ކުލަތަކުގެ ނަން ބުނެލަމާ. އަހަ، އައިނާ ތި ކުޑަ ހިފާގެން ހިނގަނީ ކީއްވެގެންތަ؟ ވާރޭއެއްވެސް ނުވެހޭނު. ހޫނުގަދަކަމުން ހަންގަނޑު އަދާތީ މިއުޅެނީ. ކައިނާ ކިހިނެއް ތިހާ ތާޒާކޮށް ތި ހުންނަނީ؟ ހެހެ. އަޅެ އައިނާ، އިޝްތިހާރުތަކެއް ނުބަލަންތަ؟ އޭގެން ދެއްކި ލޯޝަނެއް ގަނެގެން އަހަރެން މިއުޅެނީ. އެހެންތަ؟ އެހެންވިއްޔާ ތި އިޝްތިހާރެއް ނުބަލަންވީ. އާ، އަދި އެހެން ނޫނަސް އެކަހަލަ އެހެން އިޝްތިހާރުތައްވެސް ދައްކާނެ. ނިކަން ބަލާލަން ހިނގާލަބަ. އާ، އެހެންވީމަ ހިނގާ އެލްކޭޖީ އޭ ކްލާހުގެ އިޝްތިހާރު ސެޓު ބަލާލަން. އޭ ފާތުމާ، ކޮބާ ބާޒާރަކަށް ނުދަންތަ؟ ކީކޭ؟ ކޮން ބާޒާރެއް؟ މަސީހުގޯތި ކުރިމަތީ ގަދަ ބޮޑު ބާޒާރު ހުޅުވާފައި އެބައޮތޭ. ހަސީނާއޭ؟ ކޮން ހަސީނާއެއް؟ ކޮން ބާޒާރެއްގެ ވާހަކަތަ ހަރީރާ ތި ދައްކަނީ؟ ފާތުމާ، ފާތުމާއަށް ހަމަ ސާބަސް. ހަސީނާ މާތު އިނގޭތަ؟ އާ، އަހަރަކު އެއްފަހަރު ހަސީނާ މާޓުގަ ހުޅުވާ ބާޒާރު ހުރީ ދޯ؟ އާ، އަދި އިނގޭތަ؟ ދަލޭކަ ބުނި ވަރަށް އަގުވެސް ހެޔޭ. ހިނގާ ދަމާ. އާ، ހިނގާ ދަމާ. ދަލޭކަ ވެސް ގޮވައިގެން ދޯ ދާންވާނީ. އެންމެ މީރު، އެންމެ މީރު، އެންމެ އަގުހެޔޮ، ދިރޭ ކުކުޅު. ކާލަން ވަރަށް މީރު. ފިލަން ވެސް ވަރަށް މީރު. ވަސް މީރު. ދިރޭ ކުކުޅު. ކުކުޅު ހުކުޅު، ކުކުޅު ހުކުޅު، ކުކުޅު ހުކުޅު. ބަލަ ހަސަނާ، ތަސްބީހައެއްހެން ކޯޗެއްތަ ތި ކިޔަނީ؟ އެ ބުނާހެން މަވެސް މި ހިތަށް އަރަނީ މި ހަސަނަ މިއަދު އާގޮތަކަށް އިރުއަރައިގެން ބާއޭ އުޅެނީ. ބަލަ ހަރީރާ، ފާތުމާ ހުކުރަށް އަޔަސް އަހަރެން ހުރެން ޖެހޭނީ މި ހާލެއްގަ ހުކުރުގަ ކުކުޅު ނެތިއްޔާ. މަގޭ ދުވަސް ދިޔައީ ހޭންވެ ހަނދާން ނެތި ދާނެތީ ބިރު ދުވަހުން ފެށިގެން ކިޔަމުން މިދަނީ. އެކަމަކު ހަސަނާ. އާމިނާ، އަދި އިނގޭތަ؟ ކުރިން ދުވަހަކު ވެސް މިތަނުން ގެންދިޔަ ކުކުޅު ފެނު ކެއްކިއިރު ވެސް ހީވަނީ ރޯސްޓްކޮށްލާފަ އޮތް ކުކުޅެއްހެން. ހާދަހާވާ މީރު ވަހެއްދުވައޭ. ނާ ހަމަ ތެދެއްތަ؟ އެންމެ މީރު ކުކުޅު. ހުސްވަނީ، ހުސްވަނީ. އަވަހަށް ގުޅާލައްވާ. 3323. ލިބިވަޑައިގަންނަވާނީ ހަސަނު ސްޓޯ، ލިލީ މާޓު ކުރިމަތިން. ތަކުރާ ހާދަ އަޑުފައްގަނޑެއް. ހިނގާފަ ދާއިރުވެސް ގުދުވެލިޔަސް އެބަ އިވެޔޭ. ހީވަނީ ދަނޑިތަކެއް ބިންދަމުން ދާހެން ވިއްޔާ. އާޔަ ހުޔާ، ހާދަހާ ހާލެއްގައޭ އަހަރެން ފަޤީރު މި އުޅެނީ. ނިދަން ވެސް އޮންނާނެ ގޮތެއް ނޭނގެ. ޑޮކްޓަރަށް ދެއްކީމަ ބުނީ ފާޑެއްގެ ޝިޔާމެއް މަޑުވާ ވާހަކަ. ކޮންމެސް ކިރެއް ބޯށޯ. އޭރުން ތި އަޑު ފައްގަޑު މަޑުވާނެޔޯ. އެކަމަކު ވާ ތަކުރަށް ހަމަ ސާބަސް. ހެޔޮކޮށްވިއްޔާ ޑޮކްޓަރު ތި ބުނާނީ ކެލްސިއަމް މަދުވާ ވާހަކަ ދޯ؟ ތިޔަ ބުނީ ހަމަ ރަނގަޅަށް. އެހެންވީމަ މަބުނީ ތީވެސް ފަރީތާ މާޓުގަ ހުންނާނެ އެންއިން ކިރު. އަވަހަށް ގަނެގެން ބޯލާ. އެންމެ މީރު، ހަށިގަނޑަށް ފައިދާ ހުރި އެންއިން ކިރު. މަ ބޭނުމީ އަގު ހެޔޮ. ހުސްވަނީ، ހުސްވަނީ. ބައްޕަ ބޭނުމީ ހަކަތަ، އަހަރެމެން ބޭނުމީ މީރު ރަހަ. އަވަހަށް ގުޅާލައްވާ. 3321. ލިބިވަޑައިގަންނަވާނީ ފަރީދާ މާޓުން. އޭ، އެހެރަ ދަނީ މުހައްމަދުފުޅު ދޯ؟ އާ، މުހައްމަދުފުޅު. ހާދަ ބަރުކޮށްލޭ އެ ދަނީ ދޯ؟ އޭ މުހައްމަދުފުޅާ، ހާދަ ބަރުކޮށް ކޮންތާކަށް ތި ދަނީ؟ މިދަނީ ކުޑަމީހާޔަށް ކުލަފޮއްޓަކާ ފަންސޫރެއް ގަނެގެން. އެކަމަކު ހާދަ ބޮޑު ފަންސޫރުތަކެކޭ. އާ، ލިޔަން ފަސޭހަ، ފޮހެލަން ފަސޭހަ، އަދި އިނގޭތަ ކުރާލަން ވެސް އެހާ ފަސޭހަ. އެކަމަކު ބާ، އުފުލަން ފަސޭހަވާނެތަ އެހާ ބޮޑުވީމަ؟ ހުޔާ ކުދިން ވެގެން އުފުއްލާނީ. މީ ދޫކޮށްލާވަރުގެ ފަންސޫރެއް ނޫނޭ. އަސްލުވެސްތަ؟ އެހެންވިއްޔާ ވާނެ އަހަރެމެންގެ ދަރިންނަށްވެސް ތީގެ ފޮއްޓެއް ހޯދަން ދޯ؟ ހުސްވަނީ، ހުސްވަނީ. ކުލަ ރީތި، ފަސޭހައިން ލިޔެވޭ ފަންސޫރު. އަވަހަށް ގުޅާލާ. 3322. ލިބިވަޑައިގަންނަވާނީ ހަސީނާ މާޓް، މަލްމަލް މަގު، ހަސީނާ މަންޒިލް ކުރިމަތީ. ބަލަ އުސްމާނާ، ހާދަ ވަރަކަށް ތި ގާ ކާނީ. މުޅި ގާތީރި ކޮޅަކީ ވެފައެއްނު. ކީއް ކުރާނީ؟ އެތަކެއް ލޯޝަނެއް ބޭނުން ކުރެވިއްޖެ. މީހަކު ބުނިހާ އެއްޗެއް ބޭނުން ކުރެވިއްޖެ. މީހަކު ބުނިހާ އެއްޗެއް އެބަ ގަންނަން. މަގޯތި ހައްވާފުޅު ވެސް ކުރީ ދުހު ބުނި ކަރަންކާ ސްޓޯރުގަ މޮޅު ލޯޝަނެއް ހުރި ވާހަކަ. އެކަމަކު އެ ގަނެގެން ވެސް މި ހަންގަނޑު އޮމާންވާކަށް ނޫޅޭ. ނޫން ހަން އަލިވާ ކުރަކިތައް އެއް ދުވަސް ތެރޭގަ ފިލާ އޮމާވާ ލޯޝަން. ގަޔަށް ފިނިވާ އުޖާލާވާ ލޯޝަން. 10 ފޫޓު ދުރުން ވެސް މީގެ މީރުވަސް ދުވާ ލޯޝަން. ބަނޑު ހައިވުމުން ވަސް ބަލާލައިގެން ވެސް ބަނޑު ފުރޭ ލޯޝަން. ދަލޭކާ، ތީ ހާދަ މޮޅު ލޯޝަނެކޭ. އަހަރެން ގައިގަ މިހިރަ ހުރިހާ ކުރަކިކަމެއް ވެސް ފިލާދާނެތަ؟ އާ އުސްމާނާ، ތީ ވިސްނަން ވެސް ޖެހޭ ވަރުގެ ކަމެއް ނޫން. މި ލޯޝަން ލުމުން އުސްމާންގެ ގައިން މާ ދުރަށް ދަރަން ފަށާނެ. އަދި އޮމާންކަމުގެ ވާހަކަ ދައްކާނެ ކަމެއް ވެސް ނެތް. އެހާ ވެސް އޮމާންވާނެ. މީ ހަމަ މުޖައްރިބު ލޯޝަނެއް. ނާ ހަމަ ތެދެއްތަ؟ ކޮންތާކުން ތިޔަ ލޯޝަނެއް ލިބޭނީ؟ ގައިގެ ހަންގަނޑު ރީތިކޮށްދޭ ވަސް މީރު އައި ލޯޝަން ލިބިވަޑައިގަންނަވާނީ ހަސީނާ މާޓް، މަލްމަލް ގޯޅި، ހަސީނާ މަންޒިލް ކުރިމަތިން. ހުރިހާ ކަމެއް ހުއްޓާލާފަ މަ މިދަނީ ތިޔަ ބުނާ ލޯޝަނެއް ގަންނަން.